에어컨 이거 안 해주면 내년에 청소비 20만원 폭탄 맞아요? 오늘의 살림 사연은 한 살림이 분께서 작년에 에어컨에 곰팡이가 생겨 청소비만 20만원 가까이 들었다고 하시면서 곰팡이 예방하는 방법이 궁금하다고 하시더라고요. 에어컨 곰팡이를 예방하기 위해선 에어컨을 킬 때보다 끌 때가 더 중요한데요. 에어컨을 끄기 전 바람을 송풍으로 바꿔주고 꺼짐 예약을 누르고 1시간 정도 건조시켜주면 내부에 생긴 물기가 말라 곰팡이를 예방할 수 있어요. 송풍은 휴대기가 돌아가지 않아 전기세도 많이 나오지 않으니 걱정하지 마세요.